안녕하세요. 오늘은 일상생활 편 5번째 시간이고요. 일상생활 속에서 자주 sa용하는 표현들을 같이 배워볼게요. 今天我们来一起学一下在日常生活当中常用的韩语句子哦。 다리를 떨다, 抖脚. 한숨을 쉬다, 叹气. 머리를 긁다, 抓头. 잔소리를 하다, 唠叨. 불평을 하다, 抱怨. 코를 골다, 打呼. 第一个例子，紧张的话抖脚。紧张的话， 긴장하면 抖脚。上面已经有 다리를 떨다, 다리를 떨다. 떨다的口语是 떨어요. 긴장하면 다리를 떨어요. 紧张的话抖脚. 긴장하면 다리를 떨어요. 긴장하면 다리를 떨어요. 第二个例子是我要改掉叹气的习惯。先要讲后面的叹气的习惯。叹气的韩文是 한숨을 쉬다. 한숨 쉬는 습관. 한숨을 쉬다 是叹气。我们这边可以省略掉。한숨 쉬다. 한숨 쉬는 修饰后面的습관习惯的意思。한숨 쉬는 습관, 叹气的习惯。后面是要改掉。습관을 고치다, 고치다是改，改掉的意思。后面要套我要什么什么。这边用고치려고 하다, 하다的口语是해요。려고 하다, 打算要什么什么，想要什么什么的意思。한숨 쉬는 습관을 고치려고 해요. 我要改掉叹气的习惯. 한숨 쉬는 습관을 고치려고 해요. 한숨 쉬는 습관을 고치려고 해요. 第三个例子是丢脸的时候抓头。丢脸的韩文是창피하다。什么什么的时候，去掉它之后，下面没有尾音的话，릴 때， 창피할 때， 丢脸的时候，抓头的韩文是上面머리를 긁다， 머리를 긁다， 긁다的口语是긁어요。 창피할 때 머리를 긁어요。 丢脸的时候抓头。 창피할 때 머리를 긁어요. 창피할 때 머리를 긁어요. 第四个例子是姐姐常常对我唠叨。 언니는常常 자주 对我 나한테 后面是唠叨。唠叨的韩文是上面有 잔소리를 하다. 나한테 잔소리를 하다. 하다的口语是해요. 언니는 자주 나한테 잔소리를 해요. 姐姐常常对我唠叨. 언니는 자주 나한테 잔소리를 해요. 언니는 자주 나한테 잔소리를 해요. 第五个例子是我朋友有抱怨的习惯。我朋友 제 친구는 抱怨的韩文是上面 불평을 하다。 这边可以省略。 불평하다 变成 불평하는 습관。 불평하는 修饰后面的습관习惯。有这个习惯，所以습관이 있다. 있다的口语是 있어요. 있어요, 없어요前面通常会放一或者是가。
습관的관这边有尾音，所以后面要加이。 제 친구는 불평하는 습관이 있어요. 我朋友有抱怨的习惯。 제 친구는 불평하는 습관이 있어요. 제 친구는 불평하는 습관이 있어요. 第六个例子是累的时候打呼。累的韩文是피곤하다。去掉它之后，它下面没有尾音，要加리을 때。 피곤할 때， 累的时候。打呼的韩文是코를 골다。 코를 골다。 골다的口语是골아요。 피곤할 때 코를 골아요。 累的时候打呼。 피곤할 때 코를 골아요. 피곤할 때 코를 골아요. 감사합니다.